포항시는 지난 8일 포항 종합운동장에서 52만 시민의 화합과 새로운 도약을 도모하고 시승격 70년을 기념하고자 2019 포항 시민의 날 기념식 및 포항 시민사랑 특별 콘서트를 개최했습니다. 포항 시민의 날을 맞아 열린 이날 행사는 축하 공연, 연호랑 세우녀의 시민 헌장 낭독, 시승격 70년 기념 퍼포먼스 등이 진행됐습니다. 특히 시승격 70년 기념 퍼포먼스에서는 포항시의 어제와 오늘을 돌아보고 미래 100년을 준비하는 포항 시민을 위한 희망 메시지를 담은 뮤지컬이 펼쳐졌습니다. 이후 포항 시민사랑 특별 콘서트에서는 홍진영, 존박 등 유명 가수들의 공연이 열려 시민들의 눈길을 사로잡았습니다. 또 7일 문화예술회관에서는 시민 화합 합창 페스티벌이 열렸습니다. 어르신, 군인, 어린이, 봉사단체 등 자발적으로 구성된 15개의 합창단과 시민합창단 2,000명이 아름다운 화음을 선사하며 포항의 미래를 위한 새로운 희망과 도약의 메시지를 전달했습니다. 이 밖에도 종합운동장에서는 시민참여 체험부스와 함께 푸드트럭, 먹거리부스 등이 설치돼 다양한 즐길거리를 제공했습니다. 또 포항시의 과거와 현재를 한자리에서 볼 수 있는 70년 이야기, 그린웨이 사진전, 포토존을 운영해 포항시의 역사와 미래를 시민과 함께 그려보는 의미 있는 시간을 가졌습니다.